ఇది ఇప్పుడు సార్ ఈ రేడియో అది జపాన్ అది ఇదండి ఫ్లాస్క్. ఓ ఇది కూల్ జగ్ అంటారు. ఇది మేడ్ ఇన్ జపాన్. ఇది ఎన్ని ఇయర్స్ అవుతుంది సార్? సో ఇది కూడా మోర్ దాన్ 60 to 70 years ఓల్డ్. సో మీకు ఇక్కడ చూడండి, ఇదిగోండి ఇది గ్లాస్. మీకు గుర్తుందో లేదో, మా చిన్నతనంలో కాఫీ ఫ్లాస్క్స్ అని ఉండేవి. ఆ ఫ్లాస్క్ కి ఈ గ్లాసే ఉండేది. సో ఈ గ్లాస్ ఏంటి అంటే, ఈ గ్లాస్ మీకు వేడిదాన్ని వేడిగా, చల్లదాన్ని చల్లగా ఎప్పటికీ మెయింటైన్ చేస్తుంది. ఇప్పుడు మనకు ఓన్లీ మెటల్, స్టీల్ బాటిల్స్ వచ్చినాయి, దాంట్లో గ్లాస్ ఏమి ఉండదు, ఓన్లీ స్టీలే. సో అది దీనంత వేడి, దీనంత చల్లదనం ఇయ్యదు. సో ఇప్పుడు ఈ గ్లాస్ పగిలిపోతే రీప్లేస్ చేయాల్సి వచ్చేది. సో ఇప్పుడు అప్పటి గ్లాస్ ఇప్పటికే ఉంది, ఇప్పటి కూడా అదే కండిషన్ లో ఉంది. ఓ మై గాడ్, గ్రేట్ సార్. కొంచెం జపాన్ వస్తువులు అంటేనే కొంచెం చాలా స్టాండర్డ్. ఇప్పుడు అది మిల్క్ క్యాన్, అప్పట్లో ఆర్డినరీ మిల్క్ క్యాన్, అది కూడా సేమే, అది కూడా మీ కూల్ బాక్సే. సో ఇవన్నీ టైప్ రైటర్స్ మేడం, ఇవన్నీ రన్నింగ్ కండిషన్, అన్ని టైప్ రైటర్స్, అన్ని రన్నింగ్ కండిషన్. ఇది చూసారా టైప్ రైటర్స్ అక్కడ పెట్టాము. అంటే యాక్చువల్ గా మా ఈ తరం వాళ్ళకైతే అసలు ఇది తెలియని కూడా తెలియదు సార్. ఇది గ్రేట్ కండిషన్. ఇది కూడా టైప్ రైటరే, అది కూడా టైప్ రైటరే, అక్కడ పెట్టింది కూడా టైప్ రైటరే. సో ఇప్పుడు ఏం లేదు, మీరు పేపర్ పెట్టి టైప్ చేస్తే టైప్ అవుతుంది. ఇవన్నీ కెమెరాస్. సో మీకు గుర్తే ఉంటది, మా చిన్నతనంలో పెంటాక్స్ గానీ, జెనిత్ గానీ, ఏషికా గానీ చాలా చాలా ఫేమస్ కెమెరాస్. సో ఇవన్నీ రన్నింగ్ కండిషనే. ఫర్ ఎగ్జాంపుల్ ఇది చూడండి మీరు. నాకు ఆశ్చర్యం ఏంటంటే సార్, వస్తువులు చాలా మంది సేకరిస్తారు, అవి అలా పెడతారు, అంటే అవి వర్క్ చేస్తున్నాయా లేదా అని అది పెద్ద ఆలోచించరు. అంటే ఈ వస్తువు మన దగ్గర ఉంది అనే ఫీల్ లో ఉంటారు. కానీ మీ దగ్గర నేను గమనించింది ఏంటంటే సార్, ప్రతి వస్తువు కండిషన్ లోనే కనిపిస్తుంది. నేను కొనేటప్పుడు కూడా మాక్సిమం నా సెలక్షన్ కలెక్షన్ ఏంటంటే, మీరు అన్నట్టు నెక్స్ట్ జనరేషన్ కూడా అట్లీస్ట్ దీని రీల్ దొరకదు. ఇప్పుడు రీల్ దొరకపోయినా దీని మెషిన్ అయితే మాన్యువల్ మెషిన్ ఉందో అది పర్ఫెక్ట్ గా ఉండాలనేది నేను చూస్తాను. ఎందుకంటే ఊరికే కెమెరా చూపించడం కాదు. ఇప్పుడు మీకు చూడండి, ఇది మీకు చూపించాను కెమెరా. సో ఇప్పుడు చూడండి మీ ముందర చూసారా, దిస్ ఇస్ కాల్డ్ రన్నింగ్ కండిషన్. అప్పుడు ప్రతి స్నాప్ కి ఇట్లా చేసి ఇట్లా చేయాల్సి వచ్చేది. ఇప్పుడు సౌండ్ వస్తేనే మనకి ఫోటో దిగిన అని ఫీల్ వచ్చేది. సో ఇది లెన్స్ అడ్జస్ట్మెంట్ ఇవన్నీ. సో అలాగే ఇవన్నీ పెంటెక్స్ అనేది ఇప్పుడు అటాచ్ లెన్స్ ఫ్లాష్ అన్నమాట. సో ఇది కూడా ఏంటంటే డిటాచబుల్. ఇది జెనిత్ అనేది కూడా చాలా ఫేమస్ కంపెనీ. సో ఆ తర్వాత ఇప్పుడు ఇది కూడా చూడండి కెమెరాలో, ఇది చూపిస్తాను దాని షట్టర్ కవర్స్ తో సహా సార్. చాలా లెదర్ కవర్ కి, ఇప్పుడు ఈ లెదర్ కవర్ కి 5,000 ఇస్తారు మేడం. బికాస్ ఈ లెదర్ అనేది ఇప్పుడు మన దగ్గర ఉండేది లెదర్ గానే కాదు, అంతే ఏంటంటే రెగ్జిన్ రిలేటెడ్. సో ఇప్పుడు ప్యూర్ లెదర్ చూడండి, ఇది చూడండి దీని షట్టర్. ఎస్, ఇది మనం నొక్కితే ఈ రకంగా అయ్యి మీకు స్నాప్ వస్తుంది అనమాట. సో దీని మెకానిజం చూడండి, ఇది దాదాపు మోర్ దాన్ 100 years ఓల్డ్, మోర్ దాన్. సో స్టిల్ ఇట్ ఈస్ వర్కింగ్. ఈ ఎక్కడన్నా చూపించినా గానీ అసలు ఈ టెక్నాలజీ కూడా తెలియదు. ఇంపాసిబుల్. మీకు క్లోజ్అప్ లో ఎట్లా ఉంది చూసారా ఇది? అవునండి. ఇది అదే విధంగా ఇది ఒక టైప్ ఆఫ్ కెమెరా. ఇది షట్టర్స్ ఓపెన్ అవుతాయి మీకు. ఇక్కడ నుంచి చూడాలి, మీకు ఆబ్జెక్ట్ కనిపిస్తుంది ఇక్కడ నుంచి. ఇక్కడ నుంచి చూడండి. ఎస్, కనిపిస్తుందా? గ్రేట్ టెక్నాలజీ సార్ ఇదంతా. మెల్లిగా ఏంటి అంటే మనకి డిజిటల్ యుగంలో వచ్చేస్తాం మనం. అవును సార్. సో ఇవి చూడండి, ఇది మీకు అప్పట్లో ముసలి వాళ్ళు, లేడీస్ కానీ జెంట్స్ కానీ ఏం చేయకొద్ది పళ్ళు పడిపోయేవి. వాళ్ళకి ఆ తమలపాకు సున్నము తినే అలవాటు మానేది కాదు. సో ప్రతి వాళ్ళు ఇది క్యారీ చేసేవాళ్ళు. సో ఇది ఫుల్ సెట్ అనమాట. తమలపాకు, వక్కలు, కాసు ఏమి వేసుకుంటారు అన్ని వేసుకొని వాళ్ళు కూర్చొని దంచుకుంటారు. దంచుకున్న తర్వాత తమిళ సినిమాల్లో కనిపిస్తూ ఉంటుంది సార్ మనకి ఇప్పటికీ కూడా. దంచుకున్న తర్వాత టోటల్ గా రావడానికి ఈ రకంగా తీసుకొని చేతులు వేసుకొని నోట్లు వేసుకునేవాడు. ఇది కూడా దీనికి అటాచ్ చేసి టోటల్ సెట్. ఇది నార్మల్ గా ఏంటంటే ఇది పెట్టుకునే ఉంటారు, దీని చైన్స్ తో పాటు మీకు మొత్తం సెట్. సో ఇది వాళ్ళు క్యారీ చేసేవాళ్ళు అనమాట.
పేపర్ ఎగకుండా ఆఫీస్లలో పెట్టుకునేవాళ్ళు. ఓకే. ఇది చిన్న సైజు, ఇది పెద్ద సైజు. నిజామ్స్ దగ్గర కొన్ని ఉంటే మీ దగ్గర కొన్ని ఉన్నట్టు సార్ ఇవి పేపర్ వెయిట్లు. ఇదేంటి సార్? ఇది ఒక్క కట్ అప్పుడు చేసేదా? పచ్చి ఒక్కలు ఇంట్లో పెట్టుకునేవాళ్ళు. అవును. ఇప్పట్లాగా మనకి క్రేన్ అనో ఇదో అనో అది దొరికేవి కావు. సో ఎవరికి వాళ్ళు ఒక్క కట్ చేసుకునేవాళ్ళు. సో ఇదే దాంట్లో పెద్దగా కాళ్ళతోటి చేసే ఇది అనమాట. ఓకే. సో ఇక్కడ పెట్టుకొని వాళ్ళు చేస్తుండాలి. ఇది ఏంటి అంటే లేబర్స్ కి ఇచ్చేవాళ్ళు వర్క్ చేయడానికి. ఇన్ని ఒక్కలు వాళ్ళు ముక్కలు చేసి చేయడానికి ఇది యూజ్ చేసేవాళ్ళు. ఇది పర్సనల్ గా యూజ్ చేసేవాళ్ళు. చిన్నగా మీరు అన్నారు గోల్డ్, మన స్టోన్స్, మన వెయిట్స్, సో బంగారం అది వే చేయడానికి ఇది యూజ్ చేసేవాళ్ళు. ఇప్పుడు కూడా కనిపిస్తూనే ఉంటాయి మనకి అక్కడక్కడ. కాకపోతే అన్ని ఎలక్ట్రికల్ అయ్యే వచ్చేసాయి ఇప్పుడు కంప్లీట్ గా. ఇది ఏంటంటే మాన్యువల్ లో మీకు చీటింగ్ అనేది ఉండదు. అవును. బంగారం వాళ్ళ దగ్గర ఇంకా చిన్నవి కూడా ఉంటాయి సార్. వాళ్ళు గోల్డ్ స్మిత్ దగ్గర చిన్నవి కూడా ఉంటాయి. అంటే మీకు 1 గ్రామ్ కన్నా తక్కువ ఉంటాయి. అవును సార్. అది ఎట్లా అంటే మీకు వెండి చిన్న దీనిలాగా ఉంటాయి. అవును. సో ఇప్పుడు రన్ అవుతుంది. ఓకే సార్. ఎన్ని ఇయర్స్ అయింది సార్ ఇది? మోర్ దాన్ 60-70 ఇయర్స్. ఇప్పటికీ కూడా ఇది దీని ప్రతాపాన్ని చూపిస్తానే ఉంది. సూపర్. ఇవన్నీ ఏంటంటే పాతకాలంలో వెయిట్స్, డిఫరెంట్ వెయిట్స్. సో ఇప్పుడు మీకు నేను కూజా ఒకటి 2 రకాలు చూపిస్తాను మీకు. ఓకే సార్. గోల్డ్ స్మిత్ దగ్గర మనం బంగారం తీసుకెళ్ళామనుకోండి, వాళ్ళు ఏంటి ఇది మూస అంటారు. దాని బొగ్గుల్లో పెట్టి బంగారం ఇచ్చేస్తారనమాట. సో ఇది పిల్లలకి తెలియదు. సో అందుకని ఏంటంటే అలాంటిది అంటే అది తీసుకొచ్చి నేను భద్రపరిచాను అనమాట. ఇప్పుడు ఇది మీకు దీని సంగతి చెప్తాను. ఇది యాక్చువల్ గా అన్నిటికీ మిషన్స్ కదా, గోల్డ్ తీసుకెళ్లి దాంట్లో పెడితే కంప్లీట్ గా. కానీ వెనకట్లో ఇలాంటివే ఉండేవి. గోల్డ్ స్మిత్ దగ్గరికి తీసుకెళ్తే బొగ్గులు పెట్టి దీన్ని బాగా కాల్చి దీంట్లో బంగారం పెట్టి అలా మళ్ళీ దీన్ని మొత్తం రెడ్ చేసేవాళ్ళు. అప్పుడు తర్వాత వేరే దాంట్లో పోస్తే అది ఎంత గోల్డ్ ఉంది ప్యూరిటీ అనేది బయటకు వచ్చేది. 2 విడిపోయాయి అనమాట. దాంతో ఉన్న డస్ట్ అంతా పోయి రియల్ గోల్డ్ బయటకు వచ్చేది. సో ఇది అప్పట్లో ఎవరు ట్రైన్ జర్నీ చేసినా ఇది క్యారీ చేసేవాళ్ళు. దీంట్లో ఏంటంటే ఈ పాట్ ఒరిజినల్ అంటే అప్పటిది కాదు. ఇది నేను బర్మా వెళ్ళినప్పుడు తీసుకొచ్చాను. ఇది ఎట్లా అంటే ఇప్పుడు మీకు ఎంత పరిగెత్తున నీళ్లు బయటికి రావు. ఇప్పుడు మీరు నీళ్లు తాగాలి అంటే దీని పైకనాలి, అప్పుడు ఇట్లా పోసుకోవాలి. ఈ కింద కూడా డెప్త్ అట్లా ఉంటది, కూజా పడకుండా కదలకుండా ఇలా పోసుకోవాలి. మళ్ళీ దీంట్లో లాక్ చేసుకోవాలి. సో ఇప్పుడు ఇంకొక పీస్ ఉంది, ఒరిజినల్ పీస్ ఉంది, నేను మీకు చూపిస్తాను. దీన్ని తీసుకొని ఇలా పరిగెత్తినా కానీ పడిపోదని. ఏం కాదు మీకు ఒరిజినల్ చూపిస్తాను నేను మీకు. దీంట్లో ఏంటి కూజా ఒరిజినల్ కాదు. వాళ్ళు చూడండి దీని గురించి అసలు ఏ రకంగా తయారు చేస్తారు. అవును సార్, ఈ మోడల్, ఈ డిజైన్, ఇది ఇలా నెమ్మదిగా పైకి తీయడం. మళ్ళీ అంటే వాటర్ వేరే దగ్గర ఎక్కడా తాగేవాళ్ళు కాదు, వాళ్ళు ఓన్ గా క్యారీ చేసుకెళ్లేవాళ్ళు. అందుకని ఇటువంటి సిస్టమ్స్ అన్ని. ఇది ఎక్కడ బర్మాలో బర్మా ఇది బర్మా నుంచి. ఇది దిస్ ఇస్ నాట్ యాంటిక్ వన్. ఓకే, ఇది మామూలుదే. ఇది ఎక్కడ తెచ్చారు సార్? ఇది మన ఇక్కడనే, ఇక్కడ నిజాం టైమ్స్ లోనే, హైదరాబాద్ లోనే. ఇది మీకు ఇప్పుడు దీన్ని ఒరిజినల్ విత్ పార్ట్ తో చూపిస్తాను. ఓకే సార్. గాజు సౌండ్ వస్తుంది. అండ్ ఇది ఏంటి అంటే మీరు ఏది పరిగెత్తినా పడదు, నీళ్ళు ఒక చుక్క పడదు. మీకు కావాలంటే పైకి ఇది దీన్ని తీయాలి సార్. ఎస్, ఇది తీసి ఇక్కడ ఇట్లా ఉంచుకోవాలి. కింద చూసారా? సరిపోను. సో ఇది అది ఓకే ఓకే. సో ఇది విత్ పాట్ అన్నమాట. ఇది బాగుంది సార్. వాటర్ బాటిల్ లాగా అన్నమాట. వెనకట్లో వాటర్ బాటిల్స్ అంటే ఇలా క్యారీ చేయాలి, మామూలుగా ఏదో బాటిల్ పట్టుకొని వెళ్ళటానికి కుదరదు. ఇలా అంటే ఒక పెద్ద సిస్టమ్ ఉండాలి మనకి. ఒక పెద్ద పెట్టెలాగా ఉండాలి, ట్రంక్ పెట్టెలాగా. దాంట్లో రకరకాల ఐటమ్స్ ఉంటాయి. ఆ తర్వాత ఇటువంటి వాటర్ తాగడానికి బాగుంది. మీకు ఇంకొకటి చూపిస్తా. ఆ అమ్మాయిలు అందంగా తయారయ్యేవాళ్ళు కదా ఆ రోజుల్లోనైతే. ఇంకా రకరకాల నలుగులు, సుండు పిన్లు అవన్నీ పెట్టుకొని వాళ్ళకు ఒక సపరేట్ అద్దాలు అవన్నీ ఉండేవి.
అద్దం పెట్టుకునేది కూడా ఎంత బాగుందో చూడండి, చూసారా? అంటే విత్ స్టాండ్, మనం ఏమి ఎక్కడన్నా పెట్టి అలా కాదు, ఒక పెట్టే దానికి ఒక ఇది, దీని లోపల మళ్ళీ మనకు కావాల్సిన థింగ్స్ అన్నీ పెట్టుకోవడానికి ఇలా. అసలు ఒక అంటే ఏ ఐటమ్ చేసినా ఒక పర్ఫెక్ట్నెస్ సార్. ఏదో ఒకటి చేసాం అలా కాదు, ఒక ఆడపిల్లకి ఇది ఇచ్చామంటే ఇది రకరకాలుగా దీంట్లో పెట్టుకోవడానికి, కాటుక, బొట్టు. దీంట్లో కూడా చూడండి ఎన్ని వాళ్ళకి కావాల్సిన అన్ని దీంట్లో పెట్టుకోవాలి. మళ్ళీ ఇది పాడవకుండా, ఎగ్జాక్ట్లీ అది పాడవకుండా, మళ్ళీ అద్దం విడిగా పెట్టుకోకుండా ఇది ఒక్కటి క్యారీ చేస్తే మీకు ఆడమ్మాయి మొత్తం డ్రెస్సింగ్ టేబుల్ విత్ సహా పక్కనే. మనం ఇప్పటిలాగా డ్రెస్సింగ్ టేబుల్స్ గోడలకు పెట్టి రకరకాల ఐటమ్స్ కాదు, మొత్తం చేతితోనే పట్టుకొని చక్కగా ఎక్కడికన్నా వెళ్ళిపోతాయి. అప్పట్లో టాయిలెట్ బాక్స్, ఇప్పుడు మనకి మేకప్ కిట్స్ వస్తున్నాయి కదా, అప్పట్లో మేకప్ కిట్ అన్నమాట ఇది. ఇదేంటి సార్? ఇది మినీ బార్ అండి. ఇది ఎట్లా అంటే ఇద్దరు ఫ్రెండ్స్ ఇద్దరు కూర్చొని వాళ్ళు బిజినెస్ విషయాలు కానీ ఏదైనా మాట్లాడుకుంటూ వాళ్ళు రిలాక్స్ అవ్వాలి అంటే ఇది దానికి అరువైన సాధనం అనుకోండి. ఇది చూడడానికి మీకు ఫోర్ట్ లాగా ఉంటది. అవునా? అవును సార్, ఒక కోట, రాజుగారి కోట లాగా ఉంటది. సో మీరు దీన్ని తీస్తే ఒక దాంట్లో లిక్కర్, ఒక దాంట్లో ఐదర్ సోడారు, వాట్ ఎవర్ ఇట్ ఈస్. సో దానికి గాను ఇప్పుడు ఇద్దరు కూర్చున్నారు అంటే వాళ్ళకి గ్లాసెస్ ఇక్కడ నలుగురు దాకా కూర్చొని ఇది చేసుకోవచ్చు. సో దీంట్లో 2 ఉంటాయి, దాంట్లో 2 ఉంటాయి. 4 గ్లాసెస్ ఉంటాయి. సో వాళ్ళు అక్రాస్ ది టేబుల్ ఇక్కడ ఒకళ్ళు కూర్చొని వాళ్ళు డిస్కస్ చేసుకుంటూ మాట్లాడుకుంటూ వాళ్ళు ఎంజాయ్ చేస్తారు అనమాట. మళ్ళీ మీరు కవర్ చేస్తే వుడెన్ క్రాఫ్ట్ ఒక ఫోర్ట్ లాగా ఉంటుంది. అంటే అప్పట్లో ఏంటి అంటే చూడడానికి కూడా అందంగా ఉండాలి, ఆ రకంగా కాన్సెప్ట్స్ ఉండేవి. చూసారా ఎంత బాగుందో? ఇద్దరు బిజినెస్ కూర్చొని మాట్లాడుకోవడానికి, లేదా ఎవరికి తెలియకుండా ఉండడానికి కూడా సీక్రెట్ గా అట్లా కూడా.